오늘 그림은 보시는 것처럼 하트 안에 이제 눈이 그려져 있고요. 하트나무죠, 하트나무. 이파리가 있고 그 옆에는 이제 소리가 들리고 뭐 숫자로 표시한 거는 그 우리의 생각, 개념들 뭐 이런 걸 이제 그렇게 표시를 했습니다. 그리고 이제 위에 써놓은 그 숫자 글씨는 항상 제가 이 메시아 아트를 할 때 꼭 우리 그 지구의 존재들에게만 하는 게 아니고 아주 뭐 헤아릴 수 없는 많은 차원의 존재들, 그리고 외계인, 우주인이라고 통칭 그렇게 이제 부르는 그런 존재들에게도 제가 이제 이렇게 그림을 그린 어떤 의지 이런 것을 같이 이제 공감할 수 있도록 뭐 암호라든가 뭐 그런 건 아니고요. 또 하여튼 저거를 설명하려면 저걸 설명하려면 또 84,000번문이 필요해서 그런 어떤 의지를 담아서 이 지금 작품에도 충분히 그런 것이 보여지긴 하는데, 되게 이제 그림이라는 게 이렇게 그려놓으면 뭐지? 왜냐하면 일반적인 이 삶을 살면서 우리가 평상시에 쓰던 어떤 개념 이런 것하고는 이제 그 다른 형상이 나오니까 그냥 있는 거 가지고 주섬주섬 이제 이거를 생각하게 된단 말이에요. 그래서 늘 제가 이렇게 설명을 곁들이죠. 더구나 이제 이 메시아 아트라는 거를 하다 보니 자칫 잘못하면 혼자서 어떻게 개념으로 이렇게 받아들이고 이런 것을 이렇게 그냥 그린 게 아니냐. 이제 예를 들면 뭐 성경, 불경 등등 그 책에 써 있는 것을 그냥 남들 그거 그냥 읽어보고 또는 뭐 설교라든가 법문을 듣고 그런가 보다 그래가지고 그거 받아들인 걸 그냥 그린 게 아니냐, 이제 이런 우를 범할 수가 있어서 제가 이렇게 이제 두런두런을 계속 하는 거죠. 이 아래쪽에 그 영문으로 되어 있는 것은 마음으로 세상의 소리를 보는 존재, 이런 뜻입니다. 마음으로 세상의 소리를 보는 존재. 불교 말로 하면 관세음보살 이렇게 되겠네요. 기독교 말로 하면 귀 있는 자. 이건 왜냐하면 예수님께서 누누이 성경에서 말씀하시길 귀 있는 자는 들으라. 늘 깨어 있어라. 귀 있는 자는 들으라. 귀 있는 자라는 것은 기독교 말로 하면 깨어 있는 자, 이렇게 표현할 수가 있겠어요. 근데 불교에서는 뭐 관세음 보살 이렇게 하죠. 그거를 외국 사람들이 나중에 이 뭐 지금도 많이들 우리
그 불교라든가 명상을 이렇게 하기 위해서만 이제 오는 걸로 제가 알고는 있는데, 이분들에게 관세음 보살이라는 어떤 이 동양의 또 이 신이 존재한다. 그러니까 관세음 보살, 관세음 보살, 관세음 보살 계속 이러면 너의 또 소원을 들어주고 이러는 어떤 신이 존재한다. 이렇게 얘기하면 안 되거든요. 그 서구인들은 이미 수천 년 동안 그냥 부모로부터 그냥 이렇게 뭐 그런가 보다 하고, 우리도 마찬가지입니다만 지금 그런가 보다 하고, 그냥 그 성서라는 책 하나 붙잡고 2000년을 그렇게 살고 죽고 하다가 지금 그야말로 이제 그 환멸을 많이 느껴서 그 서양의 교회나 성당은 뭐 그냥 다 망했다고 그러더라고요. 거의. 그러니까 도대체 뭔가 그렇게 된 거죠. 도대체 뭔가 2000년을 하나님 예수님을 섬기고 믿고 모든 걸 다 바쳐서 일평생을 지구인들이 그렇게 참 더할 수 없이 했는데도 불구하고 이 끊임없이 이 처참한 일들이 벌어지는 이유는 뭔가 하는 것에서 이제 환멸을 느꼈나 봐요. 그래서 그렇다면 뭐냐 하고 이제 동양으로 눈을 돌려서 특히 불교의 이제 그 방법이랄까 뭐 이런 것을 좀 이제 탐구를 하라들 이렇게 이제 그 신경을 써놓은 건데, 거기에 여기에 와서 우리 그 지금까지 우리가 했던 불교 방식으로 무슨 보살이 이렇게 있고 무슨 보살이 이렇게 돼서 또 각 정치로 말하자면 각부 장관이 따로 있어서 해당 사항이 되면 환경은 환경부 장관한테, 뭐 내무는 무슨 뭐 내무부 장관한테, 외교는 또 외교부 장관한테 가서 얘기하듯이 그렇게 기도를 해라 한다면 참 또 그나물에 그 밥 되는 거죠. 그래서 외국인들이 우리의 그 불경을 접할 때는 이렇게 그림을 통해서 내가 좀 보여주고 설명을 해줘야 되겠다. 그래서 한 작품이에요. 그래서 밑에 이제 문구를 마음으로 세상의 소리를 듣는 존재. 그냥 이렇게 우리 귀로 듣는다고 여태 생각을 하고 살았는데 그런 게 아니고 마음으로 듣는다는 거죠. 마음으로. 그러니까 마음이라고도 하고 불성이라고도 하고 뭐 하나님이라고도 하고 창조 등등등등등등 그렇게 하는 그 바탕, 근본이라고 하는 그 진실, 참 실체로 소리를 보는 존재. 보살이라는 것은 불교에서 보리는 깨달음, 살은 살타 그래서 깨달음과 중생 상태가 같이 있는 것을 보살이라고 한답니다. 뭐 깨달음, 깨달은 뭐 이거 참 말이 이런 얘기 메시아트를 설명하다 보면요, 진리를 얘기하다가 그걸 말로 이는 사거든 하고 이런 식으로 말을 못하는 게 참
힘이 들어요. 힘이 들어 사실은 힘이 든데 하여튼 어떻게든지 근사치로 표현을 하자면 그러니까 뭐 중생이 부처고 부처가 중생이다라고 그냥 해버리면 참 헷갈리거든요. 참 헷갈려요 그거. 그래서 하여튼 제가 이 말주변이 없다 보니까 뭐 비유라든가 이런 것도 좀 화려하고 유려하게 못 들어서 자꾸 뭘 비유를 하려고 하다가도 멈칫해요. 그냥 본론이나 얘기하자 이러고. 그러다가 이제 안 되면 열받아서 그냥 욱 그런 소리나 하고 이제 제가 그러지요. 그래서 하여튼 이 그림은 그런 그 존재를 그린 겁니다. 그 존재가 어디 뭐 이렇게 또 무슨 보살에서 뭐 선녀 같은 옷을 입고 또 이렇게 와서 도와주고 하는 이러한 참 만화책 같은 얘기가 아니고 그거를 느끼고 보는 존재가 관세음 보살이라는 거죠. 세상의 소리를 본다. 세상의 소리를 마음으로 보는 존재. 그래서 이제 이렇게 그림을 했습니다. 그래서 두런두런은 뭐 좀 더 있다 하기로 하고, 기독교에서도 이런 얘기를 해요. 뭐 하나님과 동행한다. 주님과 함께한다. 주님과 동행한다. 또 하나님과 함께한다. 말인즉슨 표현인즉슨 참 아주 정확하진 않아도 비슷해도 좋은 표현이에요. 근데 하나님과 함께한다 그러면 이게 또 무엇가 하나 있고 그것과 나라는 이것이 이렇게 함께하는 걸로 되니까 그래서 제가 늘 이 그림을 그릴 때 설명할 때 내가 어디 간다 이렇게 하는 거지 내가 나와 동행한다 이게 아니잖아요. 그러니까 그냥 하나님이라는 것도 나라는 것도 그냥 개념 그냥 이름을 이렇게 소리내서 그렇게 그 이미지를 이렇게 연상하기 위해서 이런 소리를 내면 그런 줄 알아라 해서 만든 뭐 참 그냥 소리일 뿐이지 하나님 하는 이 소리가 막 무슨 절대자고 그런 건 아니잖아요. 그러니까 하나님과 내가 동행한다. 이게 이렇게 엇박자가 나요. 스스로가 하나님이니까 그냥 내가 나의 길을 간다. 그러면 뭐 그거는 스스로니까 괜찮지만 그렇게 언어에 함몰돼서 이 소리에 함몰돼서 그거가 진짜 이 생멸하고 하는 거는 참모습이 아니거든요. 우리의 진실이 아니죠. 영원한 것이고 영생하는 것인데 그것이 어떻게 이렇게 하나님 하고 없어지고 하나님 하면 없어지고 주여 그러면 없어지고 또 이 실체의 진짜 그 이름도 아니고 그냥 이렇게 참 바람 소리나 뭐 그저 물 흐르는 소리나 뭐 이런 것처럼 소리일 뿐이라는 거죠. 소리는 소리고 다만 서로가 대화하고 소통할 때 우리는 지금 이 진실을 말하는데 이 진실의 존재를 하나님이라고 하자. 부처님이라고 하자. 뭐 이런 것이죠. 그 이상도 이하도 아닌 그냥 소리입니다. 그래서 지금 이제 표현을 또 하자면은 이 그림은 관세음의 꽃이라고 할 수도 있고 뭐 관세음의 나무 이럴 수도 있겠네요. 예를 들면 이 관세음의 꽃이 나무가
자연은 특별히 무슨 뭐 귀, 눈 이런 게 없잖아요. 우리 이제 뭐 곤충이나 이 동물과들, 우리 같은 이런 같은 동물들은 이제 이런 기관이 되어 있는데 자연은 없단 말입니다. 그렇다면 그들은 듣지도 못하고 보지도 못하고 깜깜한 상태에서 아무것도 모르면서 느낌도 없고 그냥 그런 상태로 자연은 이렇게 났다가 멸하고 생겼다 없어지고를 하는 것이냐 라고 보면 절대 그건 아니거든요. 과학적으로도 꽃이나 식물이 느낀다는 것도 이렇게 이제 밝혀지고 했더라고요. 그 과학을 빌어서 뿐만이 아니라 하나님이 불성이 깃들어 있는 모든 존재는 똑같이 어떠한 작용으로든 보고 듣고 느낄 수 있다는 거죠. 똑같이 꼭 우리 같은 이 사람만 뭘 보고 느끼고 하는 것이 아니라는 것이죠. 그래서 다만 천부경전에 보면요, 우리 민족신앙이라고 하는 그 천부경을 이제 그 보조적으로 설명한 그 경전에 보면 만물은 온전히 주었으나 사람은 나누어 주었다. 이렇게 표현을 했더라고요. 이 얘기는 만물은 불성이라고 하는 우리 근본, 본성이라고 하는 그 상태로 작용을 하는 겁니다. 다른 것은. 그런데 사람은 나누어 주었다. 어떤 것을? 스스로가 이 자각할 수 있고 생각할 수 있는. 그러니까 생각이라는 이 표현도 잘 살펴보면요, 근본 상태가 생하는 거예요. 우리가 그 각하면 각이라는 게 뭡니까? 이렇게 의지, 근본 바탕, 선각자 그러잖아요. 앞서 깨달은 사람, 그렇게 표현하는데, 그 각이란 상태가 생하는 걸 생각이라고 하죠. 그래서 사람은 나누어 준 거죠. 이 근본 바탕 그대로 본성과 그 본성을 자각할 수 있는 이 정신을 같이 줬다는 표현이죠. 같이, 함께. 그러니까 만물은 우리 사람과 다르게 생사의 고뇌, 무슨 번민, 삶의 고통 이런 거 없이 그죠? 그야말로 스스로 자자에 그러할 연자처럼 스스로가 그러한 듯 생멸하지 않습니까? 근데 우리는 거기서 많은 생각을 해가지고 이제 소위 그 선악과를 먹어서 생겼다는 그 판단력, 분별 이런 것으로 이제 사는 거죠. 하여튼 그렇게 스스로를 자각할 수 있는 능력을 주었다. 그래서 천부경전에 보면 사람은 나누어 주었다. 그렇게 이제 표현을 했더군요. 그래서 하나님과 함께 주님과 동행한다 이런 것을 그냥 바로 스스로가 지금 말하고 이렇게 움직이고 이 신비로운
작용을 하는 그 근본 자체가 스스로의 주인이고, 스스로가 주인이고, 스스로가 부처다 하는 그런 이야기를 경전에서 하여튼 하는 거니까요. 그래서 우리는 사실 사람은 이렇게 이제 자연도 마찬가지지만 내가 산다. 내가 산다. 그 표현이 그닥 나쁜 것은 아닌데 스스로의 생각으로 사는 게 아니라는 거죠. 물론 이렇게 살면서 그때의 어떤 현상에 대처하는 그런 능력으로서의 생각은 필요하지만 큰 전체적인 어떤 이 하나의 삶을 내가 내 마음대로 산다. 이건 조금 잘못 생각하는 것 같아요. 무슨 얘기냐? 결국 우주의 의지로 산다. 근본의 의지로 산다. 불성의 의지로 산다. 하나님의 의지로 산다. 왜? 이 운영자가 하나님이니까, 지금 이 말하는 게 이게 부처고 부처님 하나님이니까 이제 그렇다는 거죠. 이제 그런 걸 여기에 이제 담았는데요. 그러니까 마음으로 본다. 이 마음의 눈으로 본다. 이 얘기는 저도 그동안도 그렇고 지금도 그렇고 때에 따라서 모든 걸 생각으로 보게 되죠. 생각으로 모든 걸 보게 되죠. 그래서 이렇게 생각, 구분하고 이러는 그것을 기준으로 해서 보지 말고 마음, 그러니까 그 생각이 일어나는 자리를 마음이라고 보면 근본, 하나님 자리, 부처님 자리라고 보면 그 자리에서 그냥 보는 거죠. 그냥. 생각은 이제 보면 또 생각이 일어나죠. 모든 걸 보면 생각이 일어나기도 하고 어떤 건 미리 생각하고 보기도 하고 이런 거니까 그 생각이라는 건 원래 없는 거니까 진실도 아니고 생각은 진리도 아니고 제가 늘 얘기하는 그 일회용 휴지 필요에 의해서 그냥 코 풀고 버리고 하는 그런 정도로 하는 것이고 이 마음, 불성이라고 하는 이것으로 그냥 보는데 여기에서는 이제 제가 잠시 설명을 좀 해야 되겠네요. 명상이라고도 하고 참선이라고도 하는 건데 이 마음으로 세상의 소리를 보는 존재가 뭔지를 잠시 설명을 하겠습니다. 여기 나 좀 있다 하고. 그래요? 그렇게 해서 이제, 자, 그림에서 조금 아까 봤던 하트를 그리는데 사실은 생명, 우리 이제 사람이죠. 관세음을 하기 위해서 꼭 이렇게 앉아 있을 필요는 없습니다. 필요는 없는데, 이제 우리가 일반적으로는 그냥 명상을 한다 그러면 이제 이런 자세를 취하니까 앉아도 되고, 누워도 되고, 걸어도 되고, 전혀 이건 상관없습니다. 이제 표현을 제가 하기 위해서 이렇게 하는 거죠. 자, 마음으로 세상의 소리를 듣는다. 우리는 그동안
전부 이 귀로 세상에서 나는 그 많은 이런 소리들을 들었습니다. 그냥 뭐 그런 듯 아닌 듯 그냥 그렇게 듣죠. 지우개가 없네. 잠시 지우개를 가지고 오겠습니다. 그래서 이렇게 이제 소리가 나는 거를 이제 우리가 듣고 그러는데요. 이 관세음에서 관을 한다는 거는 귀로 듣는다? 뭐 이런 생각 없는 건가? 이런 생각 없어요? 그냥 가만히 이렇게 있는 거죠. 그냥 가만히 있는 거예요. 그래서 예를 들면 이 하얀 이 공간이 이걸 우리 근본 바탕이라고 이제 한다면 이 근본 바탕에 이런 형상도 있고 소리도 생겨난 겁니다. 소리는 생겨났다가 없어지고 생겨났다가 없어지고를 계속 반복하는 거죠. 형상도 이제 언젠가는 이 나라고 했던 이것도 뭐 없어지고 이 근본 바탕을 뭐 하나님이다, 불성이다, 뭐 주님이다, 뭐다 해도 좋은 이 근본 바탕 상태로 있는 것이 참선입니다. 명상. 이 몸을 작용해서 뭘 하는 게 아니라 그렇게 하면 생각을 하게 되니까 그렇게 하면 여기서 이제 뭘 자꾸 생각을 또 이렇게 해야 되니까 그냥 생각이 일어나면 그냥 일어나는 대로. 근데 꼭 그림을 이렇게 그리니까 생각이 꼭 머리에서 일어나나 보다 그러는데 그거 모르죠. 머리에서 일어나는 게 아니에요. 명상을 하다 보면 생각이 이쪽에서 이렇게 여기서 나는 거 같고 또 여기서도 나는 거 같고 여기서도 나는 거 같고 그래요. 저는 이제 가끔 길을 걷다가 하늘에 구름을 보고 이렇게 이제 혼자 무슨 생각을 이렇게 떠올려서 이렇게 해보면 생각이 저기 구름 오고 이렇게 같이 저 멀리 보이는 이 구름이 여기다 예를 들어서 나 하고 생각을 이렇게 들어가게 되면 여기가 나 이게 겹쳐 있더라고요. 저 멀리 구름에. 그러니까 꼭 무슨 여기서만 무슨 생각이 난다. 그거는 아닙니다. 다 알게 돼요. 네. 그래서 아까 했던 제 그 작품에 있는 이런 그림, 이런 이제 그림을 여기다 놓고 말하자면 여기 드러나는 이런 형상은 진실이 아니죠. 이 바탕을 이제 예를 들면 우리 근본 바탕 이게 진실입니다. 이거 얘기하자고 계속 제가 그려드린 거예요. 이걸 드러내자고. 이걸 보여서 이걸 증명하자라는 취지로 제가 자꾸 이렇게 그려내는 거죠.
형상이 이렇게 이제 같이 있습니다. 마음의 눈이라는 건 그냥 표현이죠, 표현. 또 마음의 눈 그러니까 또 뭐 여기 뭐 또 눈이 있어가지고 이걸로 보나 근데 그게 아니고 그냥 작품을 하다 보니 표현이 이런지 이렇다는 얘기죠. 또 가만히 이렇게 있으면 이 소리가 여기서 그냥 이렇게 납니다. 뭐 새소리, 뭐 물소리, 바람소리, 뭐 누구 뭐 뭐라고 하는 소리 이런 소리 저런 소리가 나거든요. 그러면 그때 내가 듣는다는 내가 듣는다, 내가 듣는다, 내가 듣는다, 내가 듣는다 했던 이 자체마저 없어요. 없어요. 그냥 있는 거예요. 그냥 있으면 소리가 이렇게 됩니다. 소리가 이 근본 이렇게 그냥 있으면 근본 바탕으로 어떻게 막 돌아가려고 이거를 어떻게 여의고 이 바탕으로 이걸로 돌아가려고 그렇게 노력할 필요가 없다는 것이죠. 그냥 이렇게 있으면 이것이 이거고 이것이 이거거든요. 이게 이거고 이게 그래서 이제 불교 말에 그 색적시공 공적시색이 이렇게 할 때 벌써 이게 여기서 생겼기 때문에 이거나 다를 게 없다는 얘기죠. 이거나 이게 그게 그거라는 얘기죠. 그냥 그래서 이것도 사실 이렇게 이것이 그냥 그대로 이게 이거를 운영하는 거죠. 이거의 주인이 이거죠. 얘 주인이 이거고 근본이라고 하는. 이거를 지금 비유를 드는 겁니다. 이거를 뭐 불성이다, 뭐 근본이다, 뭐 기다, 뭐 에너지다, 하나님이다, 부처다 이렇게 이제 의미 부여를 한 거지 이것에. 근데 실제로는 이것이라고 하는 이 말이 나오는 이 자리입니다. 이 자리를 이렇게 지금 비유를 하는 거죠. 이런 거 자꾸 써 있으면 헷갈리니까. 그래서 그냥 이렇게 있다 보면 이렇게 생겼다 없어지고 이런 소리들이